ރަޙްމާންވަންތަ އިލާހުގެ އަޅުތަކުން ދުޢާ ދަންނަވާނެ ކަމަށް ފުރުޤާން ސޫރަތުގަ އަންގަވާފައިވޭ، رَبَّنَا هَبْ لَنَا مِنْ أَزْوَاجِنَا وَذُرِّيَّاتِنَا قُرَّةَ أَعْيُنٍ وَاجْعَلْنَا لِلْمُتَّقِينَ إِمَامًا. އޭ އަޅަމެންގެ ރައްބޭ، އަޅަމެންގެ އަނބީންނާ ދަރިންގެ ފަރާތުން އަޅަމެންގެ ލޮލުގެ ފިނިކަން ލައްވަވާނދޭ. އަދި އަޅަމެންނީ ތަޤްވާވެރިންނަށް އިމާމުން ކަމުގަ ލައްވަވާނދޭ. މަތިވެރި ޞަޙާބީ އަބޫ ސަޢީދުލް ޚުދްރީ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުގަ މި ލޮލުގެ ފިނިކަން ވަނީ ދުނިޔޭގަތޯ ނުވަތަ ޤިޔާމަތުގަތޯ ދެންނެވުމުން އެކަލޭގެފާނު ވިދާޅުވަނީ ދުނިޔެވީ ޙަޔާތުގައި. ދުނިޔެވީ ޙަޔާތުގަ މުއުމިން އަޅާޔަށް އޭނާގެ އަނބިމީހާ އަދި އޭނާގެ ދަރިފުޅު ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކުރާތަން ފެނުމަކީ އެއީ ލޮލަށް ލިބިގެންދާ ފިނިކަމެކޭ. އެހެންކަމުން އަޅުގަނޑުމެންގެ އަނބިދަރިންނަކީ ﷲ އަށް ކިޔަމަންތެރިވާ ބައެއްކަމުގަ ހެދުމަށް ގަދައަޅާ މަސައްކަތްކުރަމާ ހިންގަވާ. އޭރުން އަޅުގަނޑުމެންގެ ލޯތަކުގެ ފިނިކަން ކަމުގަ އެ ފަރާތްތައް ވެގެންދާނެ.